ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. صدق الله العظيم. ޙަމްދާއި ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފަށައިދިނީ އަލްފާޟިލާ އައިޝަތު އާލިފާ. މި ރަސްމިއްޔާތު ހުށައަޅާ މިދެނީ އަޅުގަނޑު ސައިނާ މުޙައްމަދު. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް ދާނީ ވައިކަރަދޫ ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް Minister of State for Construction, Housing and Infrastructure ޙަސަން ރަޝީދު އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަލްފާޟިލް އަޙްމަދު ސައުދީގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރީން. މި ހާއްސަ ރަސްމިއްޔާތުގަ ދެން ކުރިއަށްދާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވައިކަރަދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ވައިކަރަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ކައުންސިލަރުން، ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ، އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުމުން ރަށުގެ ވަރަށް ގިނަ ރައްޔިތުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވައިކަރަދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. މިރަށުގެ ތަރައްގީގެ މަސައްކަތްތަކަށް ބަލާލާއިރު، އެކި ދާއިރާތަކުން އެކި އެކި މަސައްކަތްތައް ހުރީ އެކި މަރުޙަލާގަ ފެށިފަ. އެކަންކަން ނިންމުމާ އަދި އާ މަސައްކަތްތައް ފެށުމާ އަދި އިތުރަށް ރައްޔިތުން ބޭނުންވާ ކަންކަން އޮޅުންފިލުވާ އެކަންކަމުގަ ކުލަ ޖައްސާދީ ހަގީގަތަކަށް ހަދާދިނުން އެއީ އަޅުގަނޑުގެ އެންމެ އިސް ޒިންމާ އަދި ވާޖިބު. މި ދަތުރުގަ އެކަމާ ގުޅޭ ގޮތުން ތިބޭފުންނާ ރައްޔިތުންނާ ބައްދަލުކޮށް ވާހަކަ ދައްކަން އަޅުގަނޑު މިރަށަށް މި އައީ. އަދި މި ބައްދަލުވުމުގެ ކުރިން އަޅުގަނޑު ކައުންސިލާ މުއައްސަސާތަކާ ވެސް ބައްދަލު ކުރިން. ވަރަށް ތަފްސީލްކޮށް އެ ވާހަކަތައް ދެކެވިފަވޭ. ރިޔާސީ އިންތިޚާބުގަ ވެސް ބައެއް ވައުދުތައް އަދި ފަހުން ވެސް ބައެއް ކަންކަމުގަ އަޅުގަނޑު ވާނީ ވެފަ. މިއަދު އަޅުގަނޑުމެން މި ސޮއިކުރި އާ ބަނދަރަށް އިތުރު ބަދަލުތައް ނޫނިއްޔާ އިތުރު ކުރިއެރުންތައް، މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ސޮއިކުރި ސޮއިކުރުމަކީ ވެސް އޭގެ ތެރޭ ހިމެނޭ އެއްކަމެއް. އަޅުގަނޑު މިކަމުގަ ދޭނެ ޔަގީންކަމަކީ، ދޭން ބޭނުން ޔަގީންކަމަކީ، ބަނދަރުގެ މަސައްކަތުގެ ސްކޯޕް ނޫނީ އެ މަސައްކަތް ކުރިއަށް ގެންދާނެ ގޮތަކީ، ތިބޭފުޅުން ބޭނުންވެލައްވާ ގޮތަށް އެކަމުގަ ބަނދަރުގަ ހުރި ހުރިހާ މައްސަލަތަކެއް ހައްލުވާ ގޮތަށް އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން. ހަމަ އެއާއެކީގަ އެ މަޝްރޫޢު ކުރިއަށް ދާއިރުގަ ރަށުގަ މޫދަށް އެރޭނެ ތަނެއް ވެސް އިރާދަކުރެއްވިއްޔާ ހަދާދޭނަން. މީގެ އިތުރުން ފަތާ ޓްރެކެއް ވަކިން ގާއިމް ކޮށްދިނުމަކީ ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކޮށްދޭނެ ކަމެއް. އާދެ، ކުޅިވަރުގެ ދާއިރާއިން ދެން ހުރި ކަންކަމަށް އަލި އަޅުވާލާނަން ފަތާ ޓްރެކްގެ ވާހަކަ ދެންނެވުނީމަ. ފަތާ ޓްރެކްގެ މަސައްކަތުގެ އިތުރަށް މިރަށުގަ ފުޓުބޯޅަ ދަނޑުގެ މަސައްކަތް ވެސް އޮތީ ކުރަން ޖެހިފަ ނިންމަން ވެފައި މަސައްކަތަކަށް ވާއިރުގަ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ވަރަށް އިސްކަންދީގެން، ވަރަށް އަވަސްކޮށް އެ މަޝްރޫޢު ކުރިއަށް ގެންދަން، ކުރަންޖެހޭ ކަންކަން ކުރިއަށް ގެންދާނަން. ފުޓުބޯޅަ ދަނޑު އަދި ޖުމްލަކޮށް ހަމަ ހުރިހާ ދަނޑެއް ވެސް އަޅުގަނޑު މިހާރު ހަދާ ގޮތަކީ ފެންސް ވަށައިން ޖެހި ފާރާ ފެންސާ ޖެހި އަދި ލައިޓު ވެސް ހަރުކުރެވިފަ ހުންނަ ގޮތަށް ފުޓުބޯޅަ ދަނޑުތައް ހަދަނީ. އެހެންވީމަ ފުރިހަމަ ކުރެވިގެންދާ ދަނޑަކާ އަދި އޭގެ އިތުރަށް މިހާރު ކުރިއަށް ގޮސް ނުނިމި ހުރި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު ނިމުމާ އަދި އޭގެ އިތުރަށް ވެސް މިރަށުގަ އިރާދަކުރެއްވިއްޔާ އެކި އެކި ކުޅިވަރާ ގުޅޭ އެކި އެކި ކަންކަން ހިމެނޭނެ ގޮތަށް އަޅުގަނޑުމެން މަޝްރޫޢުތައް ކުރިއަށް ގެންދަން ނިންމާފަ މިވަނީ. އެގޮތުން ހޭންޑްބޯލް ކޯޓެއް ގާއިމް ކުރުމާ، ހޭންޑްބޯލް ކޯޓެއް ގާއިމް ކުރުމާ، އައުޓްޑޯ ޖިމްއެއް ގާއިމް ކުރުމާ މިކަންކަން އެބައޮތް. އެހެން އިރާދަކުރެއްވިއްޔާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މީގެ ތެރެއިން ފެށިފަ ހުރި ކަންކަން މި އަހަރު ތެރޭގަ ނިންމަދޭނަން އިރާދަކުރެއްވިއްޔާ، އަދި ހޭންޑްބޯލް ކޯޓުގެ މަސައްކަތް މި އަހަރު ފަށާދޭނަން. އާދެ، ތައުލީމީ ދާއިރާއަށް ބަލާއިރުގަ، ލައްކަ ޒަމާން ވެއްޖެ މިރަށުގަ މި މައްސަލައިން ހައްލެއް ގެންނަން އުޅޭތާ. 12 ކްލާސްރޫމެއްގެ މަސައްކަތް ފެށިފަ ހުންނަތާ އެތައް އަހަރެއް. މިހާރު މަލްޓިޕާޕަސް ހޯލް ނިމެމުން އެދަނީ. އިރާދަކުރެއްވިއްޔާ 2 މަހެއްހާ ދުވަސް ތެރޭގަ، 2-3 މަސް ތެރޭގަ އެންމެ ގިނަވެގެން ނިމޭނެ ވަރަށް ބާރަށް އެދަނީ. އާދެ، މިކަމާ ގުޅޭގޮތުން އަޅުގަނޑު ހަމަ ކުރިއަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑަށް މިރަށަށް އައިމަ ލިބުނު މައުލޫމާތެއް ދަންނަވާލާނަން. އަޅުގަނޑުމެންގެ މިނިސްޓަރ އާދަމް ޝަރީފް ވިދާޅުވި މީގެ 37 އަހަރު ކުރިން ތިމަންނަޔަކީ މި ސްކޫލްގެ ޕްރިންސިޕަލްކަން ކުރެއްވި ބޭފުޅާއޭ. އޭރުގަ ހުރީ މި ހޯލޭ. އެހެންވީމަ ލައްކަ ޒަމާން ވެއްޖެ ދެއްތޯ މިތަނަށް އެއްވެސް ތަރައްގީއެއް ނައިސް މިހިރީ މި ސްކޫލަށް. އެހެންވީމަ މި ސްކޫލަށް މި ބޭނުންވާ ކްލާސްރޫމްތައް އިރާދަކުރެއްވިއްޔާ މިހާރު އެ ހުއްޓިފަ ހުރި މަޝްރޫއު މި އަހަރު ތެރޭގަ އެއްކޮށް ކޮމްޕްލީޓް ކޮށްދޭނަން. ކޮށްދީ ދެން ސްކޫލު އާ ދިރާސީ އަހަރަށް ޖެނުއަރީގަ ހުޅުވޭއިރުގަ އެތަން ބޭނުން ކުރެވޭ ވާނެ. އެ ފުރިހަމަ ޔަގީންކަން، ފުރިހަމަ ޔަގީންކަން މިދެނީ އިރާދަކުރެއްވިއްޔާ އެކަން ކުރާނަން. އާދެ. މިރަށުގަ ވަރަށް ގިނަ ކަންކަން ހަގީގަތުގަވެސް ހަމަ ކުރިއަށް ގެންދަން އެބަހުރި، ކުރިއަށް ގެންދަން ބޭނުން. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހަމަ ހުރިހާ ކަމަކަސް އެއްވަރަކަށް ސަމާލުކަން ދީގެން ގެންދާނަން. ދީނީ ދާއިރާއިން ބަލާއިރުގަ، ދީނީ ދާއިރާ ހަގީގަތުގަ މިރަށަކީ ދީނަށް ލޯބިކުރާ، ޖުމްލަކޮށް ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަކީ ދީނަށް ލޯބިކުރާ ރައްޔިތުން. މިރަށުގަ ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަންކަން އެބަހުރި. ޤުރުއާނަށް ލޯބިކުރާ، ޤުރުއާން ކިޔަވަން އިނގޭ ޤާރީން ވެސް ވަރަށް އެބަތިބި. އެހެންވީމަ ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ގޮތްޕެއް ގާއިމްކޮށްދޭން ކައުންސިލްގެ ރައީސާ ކައުންސިލާ މުއައްސަސާތަކާއެކު ބޭއްވި ބައްދަލުވުމުގަ ވިދާޅުވެފަވޭ. އެކަންތައް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރޭގަ ހިމަނައިގެން މިއަންނަ އަހަރުގެ ކުރީކޮޅު އިރާދަކުރެއްވިއްޔާ އެކަން ގާއިމްކޮށްދޭނަން. އާދެ، ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑު އެއްކަމެއް ވައްޓާލައިފަ ދެވުނީ، އަޅުގަނޑު ވެފައި ވައުދެއް. ވައުދު ހަނދާނެއް ނުނެތޭ، އެކަމު ދެންމެ ދަންނަވާލަން ހަނދާން ނެތުނީ. ސްކޭޓް ޕާކެއް، ސްކޭޓިން ޕާކެއް ހަދައިދޭން އަޅުގަނޑު އޮންނާނެ ވައުދުވެފަ. މިހާރު އެ މަޝްރޫއު ގޮސް އޮތް ހިސާބަކީ އެމްޓީސީސީއަށް އަޅުގަނޑު މި މަޝްރޫއު މި ހަވާލު ކުރަނީ. އެމްޓީސީސީން މި ރަށުގަ މަޝްރޫއު ކުރިއަށް ގެންދަން އަމަލީ މަސައްކަތް ފެށުމަށް މިހާރު އެވަނީ އެމްޓީސީސީއަށް އެސައިން ކުރެވިފަ. ދެން ޑިޒައިނިން މަސައްކަތް މިހާރު ނިންމާލުމަށްޓަކާ އެ މަސައްކަތް ދަނީ ބާރު ސްޕީޑުގަ. ބިން ވެސް ހަމަޖެހިއްޖެ ކައުންސިލްގެ ފަރާތުން. އެހެންވީމަ، ދާދި އަވަހަށް، ދާދި އަވަހަށް އޭގެ މާނައަކީ ހަމަ ގިނަވެގެން މިއަންނަ މަސް ނިމުމުގެ ކުރީގަ، ސެޕްޓެމްބަރު މަސް ނިމުމުގެ ކުރީގަ ސްކޭޓް ޕާކް މަސައްކަތް ފަށައިދޭނެ. އާދެ. އަޅުގަނޑު ދެން ބައެއް ކަންކަން އިތުރަށް ދަންނަވާލާނަން. މިރަށުގަ ދަނޑުވެރިންނަށް ވަރަށް ބޮޑަށް ދަތިވެފައި ކަމެއް އެބައި. ވަރަށް ގިނަ ދަނޑުވެރިން، 150އެއްހާ ބޭފުޅުން އެ މަސައްކަތް ކުރައްވާއިރުގަ، ދަނޑުވެރިން މުދާ އުފުލަން މިޖެހޭ ގޮތް ވަރަށް ދަތި. މުދާ ފެރީ މިރަށުގަ މި ދަތުރު ކުރަން އޮންނަ ރޫޓުގެ ސަބަބުން މި ދަނޑުވެރިންނަށް އެކަމުން ވަރަށް ބޮޑެތި ގެއްލުންތައް ވެސް އެބަވޭ. އެހެންވީމަ، މިކަން ހައްލުކޮށްދިނުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ މިރަށަށް ޚާއްޞަ، މިރަށުން ފުރާ، މިރަށަށް ޚާއްޞަ ކުރެވިގެންދާ ގޮތަށް މުދާ ފެރީ މިރަށުން ފުރާ ގޮތަށް ނޫނީ މިރަށަށް ޚާއްޞަ ގޮތަށް އަޅުގަނޑު ހަމަޖައްސަދޭނަން. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ އެކަން އެގޮތަށް ހަމަޖެހިގެން ދާނެ. މާ ގިނަ ދުވަސްތަކެއް ނުވެ އިރާދަކުރެއްވިއްޔާ އެކަން ހަމަޖައްސާނެ. އިރާދަކުރެއްވިއްޔާ އެކަމުގެ ސަބަބުން ދަނޑުވެރިންނަށް މިހާރު މި ދިމާވާ ހުރިހާ ލަސްވުމަކުން، ގެއްލުމަކުން އިރާދަކުރެއްވިއްޔާ އަރައިގަތުމަށް ފަސޭހަވާނެ. އާދެ. ވަރަށް، ވަރަށް އުނދަގޫވެފައި ކަމެއް މިރަށުގެ އިންޖީނުގޭގެ މައްސަލަޔަކީ. ވަރަށް ގިނަ ދުވަސްވީ މައްސަލައެއް. 30އަކަށް އަހަރު ދުވަސްވީ ބޮޑު މައްސަލައެއް. މިހާރު ހުރި ތަނުން ބަދަލު ނުކުރެވި އެ ދާ ދިޔުމުގެ ސަބަބުން ލިބޭ ގެއްލުން. ވަރަށް ގިނަ ރަށްތަކުގެ އިންޖީނުގެތައް ޕަވަ ހައުސްތައް ބަދަލު ކުރަން ޖެހޭ. ޕަވަ ކޭބަލް ނޫނިޔާ ކޭބަލްގެ މި ބާވެގެން ނޫނިޔާ މި އޭގެ ފެންވަރު ދަށްވެގެން އަޕްގްރޭޑް ކުރަން ބަދަލު ކުރަން ވެސް ޖެހޭ. މިރަށުގަ މި ހާލަތު މިއޮތީ މިހެން ބަލާއިރުގަސް ގިނަ ރަށްތަކާ ބަލާއިރުގަ ވަރަށް ސިވިއަ، ވަރަށް ކްރިޓިކަލް ހާލަތުގަ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ އެންމެ އިސްކަމެއް ދީގެން މި މައްސަލަ ހައްލުކޮށްދޭ އެއްރަށަށް މިރަށް ވާނެ، މިރަށް ހަދައިދޭނަން. އިރާދަކުރެއްވިއްޔާ ފެނަކައިން އެ މަސައްކަތް ވަރަށް، ވަރަށް އަވަހަށް ގެންގޮސް ނިންމަދޭނެ. މިއަހަރު ތެރޭގަ މި މައްސަލަ އެއްކޮށް ހައްލުކޮށްދޭނެ އިރާދަކުރެއްވިއްޔާ. މިއަހަރު ނިމުމުގެ ކުރީގަ. އާދެ. އެ މައިގަނޑު ގޮތެއްގަ މިހިރަ ކަންތައް އަޅުގަނޑު ދަންނަވާލާފަ. ދެން މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ތާވަލް ކުރާ ކަންކަމުގެ ތެރޭގަ މިރަށުގަ އާ ރީތި ޒަމާނީ މިސްކިތެއް އެޅުން ބަޖެޓު ކޮށްދޭނަން. ބަޖެޓް ހަމައެކަނި ކުރަނީކީ ނޫން، ބަޖެޓް ކޮށްފައި މަޝްރޫޢު ފަށައިގެން ހަމަ ކުރިއަށް ގެންދާނަން އިރާދަކުރެއްވިއްޔާ. މިރަށަށް ރީތި ޒަމާނީ މިސްކިތެއް އަޅުގަނޑުމެން އަޅައިދޭން ހަމަ މިދެންނެވި ގޮތަށް ގެންދާނަން. އާދެ، އިރާދަކުރެއްވިއްޔާ އެކަންކަން އެހެން ވެގެން ދިޔުމުން ވަރަށް ހިތްހަމަޖެހުން ރައްޔިތުންނަށް ލިބިގެން ދާނެ. ސިއްހީ ދާއިރާއަށް ބަލާއިރުގަ ސިއްހީ މަރުކަޒަށް ވެސް ކަންކަން ކުރަން ޖެހިފަ އޮތީ. ސިއްހީ މަރުކަޒުގަ އަޅުގަނޑުމެން މުވައްޒަފުން އިތުރު ކުރަން ޖެހޭ، އަދި ވަސީލަތްތައް އިތުރު ކުރަން ޖެހޭ. އެހެންވީމަ އެއީ ވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ސަމާލުކަން ދޭނެ ކަމެއް. މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ބަޖެޓު ހަދާއިރުގަ ހެލްތް ސެންޓަރ އަޕްގްރޭޑް ކުރުމަށްޓަކާ ޕްރޮޖެކްޓެއް ހިމަނާނަން. ހިމަނައިގެން އިރާދަކުރެއްވިއްޔާ ސިއްހީ މަރުކަޒު އަޕްގްރޭޑް ކުރުމުގެ މަޝްރޫޢެއް މިއަންނަ އަހަރު ކުރިއަށް ގެންގޮސްދޭނަން. އަދި އެންމެ ފަހު ކަމަކަށް އެންމެ ބޮޑު އެއްކަންތައް އަޅުގަނޑު ހަމަ ބޭއްވި ހައުސިން. މިހާރު ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އަޅުގަނޑުމެން ހައުސިން މަޝްރޫޢުތައް ހިންގަން އެކި ފަރާތްތަކާ ހަވާލު ކުރަމުން މިދަނީ. މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ބަޖެޓް ހަދާއިރުގަ، މިއަންނަ އަހަރުވެސް އާ މަޝްރޫޢުތައް އެކި ރަށްރަށުގަ، ބައެއް ރަށްރަށުގަ ހިމަނަން އަޅުގަނޑުމެން ނިންމާފަ މިވަނީ. އެގޮތުން މިރަށުގަ 50 ހައުސިން ޔުނިޓު ގާއިމް ކުރުމަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހިމަނާ މިއަންނަ އަހަރު އެ މަޝްރޫޢު ކުރިއަށް ގެންދާނަން. އާދެ، އަޅުގަނޑު ހަމަ ބައެއް ކަންކަން މި ދަންނަވާލީ. އިނގޭތޯ، މީ ހަމައެކަނި އަޅުގަނޑު ފާހަގަކުރި ބައެއް ކަންކަން، އެހެން ކަންކަން ނުކުރާނެ ވާހަކައެއް ނޫން. މި ރަށުގެ ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑު ވެފަހުރި ވައުދުތަކުގެ އިތުރަށް ހަމަ އެތައް ކަމެއް އެބަ ކުރިއަށް ގެންދަން. މިސާލަކަށް ކުނި މެނޭޖް ކުރާ މަރުކަޒުގެ މައްސަލަ ވެސް އޮތީ ހައްލު ކުރަން ޖެހިފަ. އެ މައްސަލަ ދިމާވެފަ އެބައޮތް 20އަކަށް ރަށުގަ. މި ރަށުގެ މި ޕްރޮޖެކްޓަށް ދިމާވެފަ މައްސަލަ އެ ޕްރޮޖެކްޓުގަ ހިމެނޭ 20އަކަށް ރަށް އެބައޮތް. އަދި މި އަތޮޅާ ހާލިފުގައި މި މައްސަލަ އޮތީ ވެސް އެ 20 ރަށް ހިމެނެނީ ވެސް. އެހެންވީމަ އެ ޕްރޮޖެކްޓަށް ދިމާވެފަ މައްސަލަ ހައްލު ކުރުމަށް ވަރަށް ގިނަ ކަންކަން އެބަ ކުރަން. އެކަން ހައްލު ވީމަ އެ ހުރިހާ ރަށެއްގަ މިރަށް ހިމެނޭހެން މަސައްކަތް ހިނގައިގަންނާނެ. އެހެންވީމަ މިކަހަލަ ބައެއް އިތުރު މަޝްރޫޢުތައް އެބަހުރި އަޅުގަނޑު މިތާ ތަފްސީލަށް ދަންނަވާ ނުލެވުނަސް. އެހެންވީމަ ޖުމްލަކޮށް ވައިކަރަދޫގެ ރައްޔިތުންގެ ތަރައްގީއަށްޓަކާ ކުރަން މިހިރަ ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދީގެން، ދެންމެ މި ދެންނެވި ހަމަ ހުރިހާ ކަމެއް އަޅުގަނޑު ހަމަ މި ދެންނެވި ގޮތަށް އިރާދަކުރެއްވިއްޔާ ގެންދާނަން. ގެންގޮސް ރައްޔިތުންގެ ތަރައްގީގަ އުފާ ފާގަތި ދުވަސްތަކެއް ހޯދަދީ އުފާވެރިކަން އަޅުގަނޑުމެން ގެނެސްދޭނަން އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑު އުއްމީދު ކުރަން މާ ލަސްތަކެއް ނުވެ އަނެއްކާ ރައްޔިތުން ދިޔަ ލޮބުވެތި ރައްޔިތުން ގާތަށް އެނބުރި އަންނަން. އެކަމު ދެން އަޅުގަނޑު އަންނަން ބޭނުންވަނީ މީގެ ތެރެއިން ބައެއް ކަންކަން ނިންމާ، އެ ކަންކަމުގެ އުފަލުގަ ބައިވެރިވާން، ސްކޫލާ މިހެން ގޮސް ބައެއް ކަންކަން ނިންމާ، އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ އުފަލުގަ ބައިވެރިވާން އައުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ވަރަށްވެސް އުއްމީދީ ވާހަކަކޮޅުތަކެއް އަޅުގަނޑުމެންނާ މުހާތަބުކޮށް ތިޔަ ދެއްކެވީ. ހަމަގައިމުވެސް ވައިކަރަދޫ ރައްޔިތުން ކުރަމުން އައި ވަރަށް ގިނަ އުއްމީދުތަކެއްގެ ވާހަކަ މިއަދު ރައީސްގެ ވާހަކަކޮޅުގަ ހާމަކޮށްދެއްވައިފި. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށްދާނީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ވައިކަރަދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުﷲ ޒާމިރުގެ އަރިހުން ދަންނަވަން. بسم الله الرحمن الرحيم. ޙަމްދާ ސަނާ ހައްގުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އާދެ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓް މިނިސްޓަރުން، މި ކުންފުނިތަކުގެ އިސް ވެރިން، މުއައްސަސާތަކުގެ ވެރިން، އަޅުގަނޑުގެ އެކުވެރި ކައުންސިލް މެމްބަރުން، އަންހެނުން ކޮމިޓީގެ މެމްބަރުން، އަދި އެންމެ ހާއްސަކޮށް ވައިކަރަދޫގެ މި ފަސްގަނޑުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުގެ ޒިންމާއަކީ މިއަދު މި ޕޯޑިއަމް ހުރެގެން ޝުކުރު ދެންނެވުން. ޝުކުރު ދަންނަވަން. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންނަށް މިފަދަ އުފާވެރި ދުވަހެއް މިންވަރު ކުރެއްވީތީ، ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. އާދެ، އެއަށްފަހު ޝުކުރު ދަންނަވާފަ ނުދަންނަވަންވީ ކޮން ކަމަކުތޯ އަޅުގަނޑު ސުވާލު ކުރަންޖެހޭ. އަޅުގަނޑަށް ވަރަށް އުނދަގޫ އައިނު އަޅައިގެން އެއްޗިހި ބަލައިގެން ވާހަކަ ދައްކަން. މިއޮން ހުރިހާ ދުވަހު 1000 ރުފިޔާ މިއަދު ކިހިނެއްތޯ އޮތީ؟ ކިތައް ރައްޔިތުންގެ އެދި އެދި ތިބި ކަމެއްގެ ނިމުންތޯ މިއީ؟ ވަރަށް ސިމްޕަލް. ތެދުވެރިކަމާ، އިޚްލާޞްތެރިކަމާ އެކު، އެކަމާ ވިސްނާ ފިކުރުކޮށް، ހައްލު ހޯދަން ވިސްނާފިނަމަ، ހައްލު ލިބޭނެ ކަމުގެ ޔަގީން އަޅުގަނޑަށް މިހާރު ޔަގީން ތިބޭފުޅުންނަށް އެނގިލައްވާނެ ކޮން ވާހަކަ ކަމެއް ދަންނަވަނީ. މިވަގުތު އޮތީ އާސަންދައިން އަޅުގަނޑުމެން މި ހޯދާ 1000 ރުފިޔާ، 2 އަހަރުން 1 އަހަރު ލިބެމުން ދިޔަ އެބައި ނިމިފަ. އެހެންނަމަވެސް އަޅުގަނޑު އަޅައިގެން ވާހަކަ ދެއްކޭނެ. ދެން މިހެން ޕޯޑިއަމަކަށް އަރަން ލިބުނީމަ އެއްޗެއް ދަންނަވާ ނުލާ ދިޔުމަކީ އަޅުގަނޑަށް ވަރަށް ދަތިކަމެއް. އަޅުގަނޑު މިއަދު ހަނދާންވަނީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ކެމްޕޭން ދުވަސްވަރު، މި 2004 ވަނަ ދައުރު ކެމްޕޭން ދުވަސްވަރު އަޅުގަނޑުމެން އެންމެ ބާރަށް ގޮވީ ކޮން ވާހަކައެއްތޯ؟ އަޅުގަނޑުމެން ދަންނަވަމުން ދިޔައީ ލާމަރުކަޒީ ނިޒާމުގެ ވާހަކަ. ލާމަރުކަޒީ ނިޒާމު އަޅުގަނޑުމެން ބޭނުން ވަނީ ކޮން ކަމަކަށްތޯ؟ އަޅުގަނޑުމެންގެ އަމިއްލަ ރަށުގަ ފަސްގަނޑުގަ މި ތިބެގެން މި ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުގަނޑުމެންގެ ރަށުގެ ގޮތްގޮތް ނިންމުމުގެ ބާރު އަޅުގަނޑުމެންނަށް ހޯދުމަށްޓަކާ. އެ ބާރު ހޯދަން އަޅުގަނޑުމެންނަށް އޭރު އޮތް ހާލަތަކީ ގޮވަމުން ދިޔަ އަޅުގަނޑުމެންގެ ގޮވެއްޔަކީ މާލޭގަ ފިނި ކޮޓަރީގަ ތިއްބަވާ ބޭފުޅުންނޭ އަޅުގަނޑުމެން ގޮތްގޮތް ނިންމަވަނީ. އެގޮތް އަޅުގަނޑުމެން ކަމަކު ނުދޭ. ސްކޫލުގެ ބޯޑުގަ ލިޔާ ޗޯކު ފޯލި ހޯދަން އަޅުގަނޑުމެން ދާންޖެހެނީ މާލެއަށޭ. އަޅުގަނޑު ދެއްކި ވާހަކަ މި އިނގޭތޯ ކެމްޕޭން ތެރޭގަ. މިސްކިތުގެ ބޮކި ދިއްލަން ބޮތްކެއް ހޯދަން އަޅުގަނޑުމެން ދާންޖެހެނީ މާލެއަށޭ. މިގޮތް އަޅުގަނޑުމެން ކަމަކު ނުދެޔޭ. ރައްޔިތުންގެ ބާރު ރައްޔިތުންނަށް ލިބެން ޖެހެޔޭ. އެހެން ނަމަވެސް، ޑިމޮކްރަސީއަކީ އަދި ދުނިޔޭގަ މިއޮތް ގޮތުން މި ހިނގާ އެންމެ ފައްކާ ގައުމުތަކުގައި އޮތީ ޑިމޮކްރަސީއެއް ނެތް. އެންމެ ބާރަށް ޑިމޮކްރަސީގެ ވާހަކަ ފަތުރަމުންދާ ބަޔަކީ އެމެރިކާ. އެމެރިކާގަސް މިއަދު އޮތީކީ ޑިމޮކްރަސީއެއް ނޫން، އޮތީ އޮލިގާކީ. މިލިއަނަރުންގެ، ބިލިއަނަރުންގެ މުރުތެރޭގަ މުޅި ރައްޔިތުންގެ ބާރުތައް ޖީބުގަ އޮތީ. އެހެންމަ ފުރިހަމަ ޑިމޮކްރަސީއަކީ އަދި ޔޫރަޕްގެ ހުޅަނގުގެ ގޮތްތަކުން ލިބޭނެ އެއްޗެއް ނޫން އަޅުގަނޑު އިސްލާމީ ގައުމަކަށް. އެކަން އަޅުގަނޑު ހަނދާން ކޮށްލަދެން ހަމަ މިވަގުތު. އަޅުގަނޑު ހިތަށް އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ހަމަ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވޭ. ދެން މިއަދު އަޅުގަނޑަށް މިތަނުން މި ފެންނަ މާ އުފާވެރި މަންޒަރަކީ ދެންމެ އަޅުގަނޑު މި ދެންނެވި ކެމްޕޭނުގަ އަޅުގަނޑުމެން ގޮވި ވާހަކަ ހަގީގަތަކަށް ވެގެން ދިޔަ މަންޒަރު ނޫންތޯ މި ފެންނަނީ. އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ އެންމެ އިއްޒަތްތެރި ރައީސުލް ޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނާ ހަމަޔަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ ވަކިވަކިން ބައްދަލު ކުރައްވާ، އަޅުގަނޑުމެން ކައުންސިލްގެ ހުރި މައްސަލައެއް ވެއްޖެސް، އަދި އަންހެނުން ކޮމިޓީގެ މައްސަލައެއް އޮތަސް، ފެނަކާގެ މައްސަލައެއް އޮތަސް، ސްކޫލުގަ މައްސަލައެއް އޮތަސް، އަޅުގަނޑުމެންނާ އޮޅުންފިލުވާ އަދި މިކޮޅަށް ވަޑައިގެންނެވިއިރު ބައްދަލުވި ކޮންމެ ބޭފުޅަކަށް އަޅުގަނޑު ދެކުނިން، ހަގީގަތުގަ އަޅުގަނޑު ހީކުރި ވަރަށް މާގިނަ ސިޓީތަކާ މެސެޖްތައް ރައީސަށް އަމިއްލައަށް ރައްޔިތުންނަށް އެރުވުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. މީނޫންތޯ އަޅުގަނޑު ހޯދަން މިއުޅޭ މިނިވަންކަމަކީ؟ މީނޫންތޯ އަޅުގަނޑު ކުރަން މިއުޅޭ ކަމަކީ؟ ދެން އޮތީ ކަންކަން ހަގީގަތަކަށް ވުން. ހަގީގަތަކަށް ހައްދަވާ ދެއްވުމަށް ވަރަށް ސާބިތުކަމާއެކީގަ އެ ކަމާ އެންމެ ގުޅުން ހުރިހާ ވަޒީރުންނަށް، ކުންފުނިތަކުގެ ވެރިންނަށް މިކޮޅަށް ގެންނަވާ، އަޅުގަނޑުމެންގެ ހާޒިރުގަ އެބޭފުޅުންގެ ކިބައިން އަޕްޑޭޓް ހޯއްދަވާ، މި ޕޯޑިއަމްގަ އެ ވިދާޅުވީ ރައްޔިތުން އެދޭ ގޮތަށް މިކަންކަން ކޮށްދޭނަމޭ. މިއެއް ނޫންތޯ ލާމަރުކަޒީ ނިޒާމަކީ؟ ދެން މިހެން ހާލަތު ކަންތައް އޮތް އިރު، ކިހިނެއްތޯ އަޅުގަނޑުމެން ކޮންމެ ބަޔަކު ކޮންމެ ވާހަކައެއް ދެއްކި ކަމުގައި ވެސް މިއަދުގެ ރައީސުލް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ނުދަންނަވާނެ. އަޅުގަނޑުމެންގެ ހިތުގެ ހިފޭޓުމެއް ނެތް ޝުކުރު އަޅުގަނޑު އަމިއްލަ ނަމުގަޔާ، އަޅުގަނޑުގެ ކައުންސިލްގެ ނަމުގަ، އަންހެނުން ކޮމިޓީގެ ނަމުގަ، އަދި މި ވައިކަރަދޫ ފަސްގަނޑުގެ އެންމެހާ ލޯބިވެތި ރައްޔިތުންގެ ނަމުގަ މިއަދުގެ ޒަޢާމަތުގަ ހުންނެވި ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަރިސް ކުރަން. ރެޔާ ދުވާލު ދެން އަޅުގަނޑަށް ވަރަށް ކައިރިން ހަގީގަތުގަ މިނިސްޓްރީތަކުގެ މަސައްކަތްތައް ގެންގުޅުއްވާ ގޮތުގެ މަންޒަރު ކުލަވޭ. ވަރަށް އަވަދިނެތި، ވަރަށް ކައިރި މޮނިޓަ ކުރައްވައިގެން، ވަރަށް ބޮޑަށް ކޮންމެ ޕްރޮޖެކްޓެއް ޑިއުވާ ދުވަސް، ޑިއުވާ ޕަސެންޓު، ފުރިހަމަ ކުރެވޭވަރު، ކޮމްޕްލީޓް ކުރެވޭވަރު ބައްލަވަމުން ގެންދަނީ. އެހެންވީމަ، އެހެން ނަމަވެސް ގަބޫލު ކުރަންޖެހޭނެ ދުނިޔޭގަ އަޅުގަނޑުމެން އެދޭ ހުރިހާ ކަމެއް އެންމެ ފުރިހަމަ ނުވެ ހިނގާދާނެ. އެހެން ނަމަ އެ އިންސާނުންނަށް ވާތީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ މިނިސްޓްރީތަކުން ރެޔާ ދުވާލު ކެނޑިނޭޅި ކެބިނެޓުގެ މިނިސްޓަރުން މަސައްކަތް ކުރައްވާކަން. އަދި ހަމަ އެއާ ގުޅުންހުރި، އެ މަސައްކަތްތަކާ ގުޅުންހުރި މި ކުންފުނިތަކުގެ ބޭފުޅުން މަސައްކަތް ކުރައްވާކަން. އެހެންވީމަ، ކެބިނެޓް މެމްބަރުންނަށް އަޅުގަނޑުމެންގެ ހަމަ ނަމުގަ، އަޅުގަނޑުމެންގެ ރަށުގެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި މި ޝުކުރުގަ އަޅުގަނޑު ހަމަ އެ މިނިސްޓްރީތަކުގެ ސްޓާފުން އެ ކުރައްވާ، އިދާރީ މުވައްޒަފުން އެ ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކުރަން. ހަގީގަތުގަ މިއިން ކޮންމެ ޕްރޮޖެކްޓެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް، ރައްޔިތު މީހާ ހަމަޔަށް ތިލަވެގެން ނިމިގެން މި އަންނަނީ ކުންފުނިތަކުގެ ތެރެއިން. ސަރުކާރު ކުންފުނިތައް ނުވާ ކަމަށް ވާނަމަ އަމިއްލަ ކުންފުނިތަކުން. އެހެންވީމަ، މި ކަމުގަ މި ބައިވެރިވެ ދެއްވާ އަޅުގަނޑުމެންނަށް މިކަންކަން ކޮށްދެއްވާ ހުރިހާ ސަރުކާރު ހިއްސާވާ އަދި ސަރުކާރުގެ 100% އޮންނަ ކުންފުނިތަކުގެ މި ވެރިން، އެމްޑީން، ޗެއާޕާސަނުން އަދި އެ ޓީމް އެކޮށްދެއްވާ މަސައްކަތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިއަދު އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މި ހަމަ ވައިކަރަދޫ ބާވައޭ. އެއީ ވަރަށް ސިޔާސަ ރަށެއް. ދެން އަޅުގަނޑަކީ ސިޔާސީ މީހެއް ވީމަ ކޮންމެސް ވަރަކަށް މިކަހަލަ ވާހަކަ މި ބުނަން ޖެހެނީ ވެސް. މި ސިޔާސީ މިކަހަލަ ދުވަހެއް ފެންނާނެ ބައެއް ހަމަގައިމުވެސް އަޅުގަނޑު ހިތަކަށް ނާރާ. އެހެންވީމަ، ހަގީގަތުގަ މިވަގުތު ވައިކަރަދޫގަ މަސައްކަތް މި ކުރައްވާ ހުރިހާ ސިޔާސީ ޕާޓީތަކުގެ އިސް ވެރިންނަށް ވެސް މި ފުރުސަތު އަޅުގަނޑު ހަމަ ޝުކުރު ހައްގު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ވީމަ އެފަރާތްތަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑުމެންނަށް މިއަދު މި ހުރިހާ މަސައްކަތްތަކެއް މިހާ ފުރިހަމަކޮށް ތަރުތީބު މި ގެންދެވުނީ، އަޅުގަނޑުމެންގެ ސިޔާސީ ހަރަކާތްތައް، ސިޔާސީ ފިކުރު އެއްފަރާތް ކުރައްވާ ރަށު ކުލަ، ރަށު ވަންތަކަން، ރަށު ލޯބި އިސްކޮށްގެން އަޅުގަނޑުމެން ކުރި މަސައްކަތުން. ވީމަ، އަޅުގަނޑުމެން މިދިޔަ މިނިވަން މި ގައުމީ ދުވަސް އަޅުގަނޑު ހަމަ ދަންނަވާލިން ރައްޔިތުންނަށް، އަޅުގަނޑުމެން ކަންކަން ނިންމާކަށް، އަޅުގަނޑުމެން ބައިބައިވެގެން އެކި މީހުން އެކި ކުލަ ޖައްސައިގެން އެކި ފިކުރުގަ ތިބެގެނެއް އަޅުގަނޑުމެންނަކަށް މޮޅެއް ހެވެއް ވާނެ ގޮތެއް ނޯންނާނެ. އަޅުގަނޑުމެން ކޮންމެ ފިކުރެއް އޮތަސް، ކޮންމެ ޚިޔާލެއް ހުއްޓަސް، އަޅުގަނޑުމެންގެ އުފަން ފަސްގަނޑަށް ހިދުމަތް ކުރުމަށްޓަކާ ލިބޭ ކޮންމެ ހާލަތެއްގަ އަޅުގަނޑުމެން އެކައްޗެއް ކިޔާ އެއްބައިވަންތަވެ، އެއްބައެއްގެ ގޮތުގަ މަސައްކަތް ކޮށްގެން ނޫނީ އަޅުގަނޑުމެންނަކަށް ކުރިއެރުމެއް ނުލިބޭނެ. ވީމަ، މިއަދު ތިޔަބޭފުޅުން ތި ދެއްކެވި ފަހުރުވެރި ރީތި ނަމޫނާޔަށް އަޅުގަނޑު ހަމަ އައްސޭރިބާ ޝާބަސް ދަންނަވަން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރިން ވަރަށް ބުރަކޮށް އުޅުމު. އަޅުގަނޑަށް އެނގޭ އިއްޔެ އަޅުގަނޑާ ރައީސާ ބައްދަލުވި، މި ޓީމާސް ބައްދަލުވި. ވަރަށް ބުރަކޮށް. އަނެއްހެން ދަންނަވާ ކަމަށް ވާނަމަ ހަމަޖެހިލައިގެން މަޑުކުރައްވާ ފެންތައްޓެއް ބޯލާނެ ވެސް ވަގުތު ނުލިބޭ އިނގޭތޯ. އެހާ ބުރަކޮށް އުޅުއްވަމުން މިތަނަށް ވަޑައިގެން އަޅުގަނޑުމެން ހަމަގައިމުވެސް އަޅުގަނޑުމެން ދައްކަން ބޭނުންހާ ވާހަކައެއް ދައްކާނެ ފުރުސަތު އަޅުގަނޑުމެން ހަމަ ލިބިގެން ދިޔަ. ވީމަ އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ، އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާ ކެތްތެރިކަން މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރަމުން. والحمد لله رب العالمين. شكرا. ޝުކުރިއްޔާ. ދެން އޮންނާނީ ގައުމީ ސަލާމުން މި ހާއްސަ ރަސްމިއްޔާތު ނިންމުން. ގައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެ ވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ސަލާމް.